ଶଳା ତା କଥାକୁ ଡାକିକିରି ଆଣୁଛି ତା କଥା ଯଦି କିରା କହିବ ଯାଇ ମୋ କଥାକୁ କହେ ଆଲୋ ଗଲୁ ତ ବାପାକୁ ଡାକି ଆଣୁ ଯା ଚାଇଲି ଚମ୍ପା ତତେ କିଏ ଟେରି କରୁଛୁ ଚାଇ তুই বজাজ মাইকিনা মো মাইকিনা গুটেরি কইবু নাই এ মা তো মাইকিনা টেরি নাই নাও কি সতীডা রহ বড় গিয়া মো গহিতা কো রহডা খুদি রহ এ বিলটু বাপা এডি গাইলো চাইলু ঝিও তোমা কিয়ে কইলা দেখিয়া চলে আগো মিলটু বাপা ছুয়াড়া যদি এটা হগি দেলা এডু হগি দেলে মুই হুয়াড়া নাগিরি পকে পারবিনি টেরি কইদি মচুলি হুন্ডা হগি দেলা মচুলি হুন্ডা গন্ধবনি না ছুয়াড়া হগি দেলা তুই মো মাইকিনা উটেরি কইবু তুই মো মাইকিনা উটেরি কইবু बोला अरे मोने बगा तो पाखरे तला लुंगी गोटे पिनवा नतला मो लुंगी तो फाळे दिल पिनवा तुई मो माइकिना को आजि टेरी कइबु नै ए ओनरा ए मोनरा उकिना कहजु सादा तला तो माइकिना लुगा नथला पिनवा नागी मोडु नागिरि पिनदे तुई कोन कथा कइबु आ कोन कथा कहजु बहुत कथा कहजु बहुत कथा सिखि ओइता माइबो रिस्पेक्ट करबा न तब घर भीतर हकबी